มื้อนี้พาอีตาหนวดมาใส่มอง น้ำแตกแกงหรือว่าฤทธิ์แม่น้ำโขงขึ้นเนาะ อยู่ส้นนาหรือท้ายนา ขึ้นกอหน่อไม้กะบ่ยัง มาใส่มอง แล้วมื้ออื่นก็มาติดตาม รอลุ้นกันว่าสิหมานบ่ อีตาหนวด มีแต่น้ำ มีแต่มวลแม่น้ำโขงทั้งนั้นแหละ ไหลผ่านลงมา คาดว่าสิขึ้นมาอีกนี่ มารอลุ้นกันนะพี่น้อง มื้ออื่นเช้า ใส่ละอีตาหนวด เจ๊ได้ละ พูน อยู่มุมนั้นพูน รอลุ้นกันเนาะ มื้ออื่นเช้าเนาะ